สร้างตำนานอีกแล้ว อุ๋งอิ๋ง สื่อดัง ร่ายยาวแบบนี้ สื่อดังสื่อหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ บ่ายโมงมาพี่น้อง แดดตอนนี้จัดจ้าน นั่งอัดคลิปในรถ นั่งข้างนอกเสียงรบกวน ขออภัยหลายๆ เด้อครับเด้อ ซอยเบิ่งซอยแยง ขอบคุณหลายๆ เอามาเว้าฮอดจอดถึงครับ เรื่องราวของหล้าน้อยอุ๋งอิ๋ง มื้อนี้เป็นมื้อหยุด มื้อพัก มื้อเซา มื้อเก็บแฮงเอาไว้สู้ต่อมื้ออื่นเนาะ โอ้ย ขออภัย มื้อแลงนี่ละ หล้าน้อยอุ๋งอิ๋งสิได้สู้ลุยกับการอัดบันทึกเสียงเข้าห้องอัด เป็นกำลังใจให้ครับพี่น้อง มาเว้าข่าวเกี่ยวกับหล้าน้อยอุ๋งอิ๋งที่เพจดัง หรือว่าสื่อใหญ่สื่อดังเพิ่นได้เอาไปลงเนาะ เมื่อบ่กี่ชั่วโมงที่ผ่านมา นั่นคือสื่อที่มีชื่อว่าข่าวลูกทุ่ง เพิ่นได้เขียนฮอดจอดถึงหล้าน้อยอุ๋งอิ๋งแบบนี้ครับ ไม่ว่าวันไหนปีไหน เรตติ้งอุ๋งอิ๋งเพชรบ้านแพง ไม่มีตกจริงๆ นับว่ายิ่งออร่าพุ่ง เก่งสดใส เสียงมีเสน่ห์สะกดไม่แผ่ว ล่าสุดสาวน้อยเพชรบ้านแพง โชว์ที่บ้านเขว้า จังหวัดชัยภูมิ พ่อแม่พี่น้อง ผู้เฒ่า ผู้แก่ มาชมกันวัดแตก เกาะขอบเวที มอบมาลัย ของขวัญต่างๆ ตรึม ตามด้วยคล้องมาลัยแน่นคอเช่นเคย ส่งงานค่ะ ขอบพระคุณพ่อๆ แม่ๆ FC ทุกคนเด้อจ้า ที่มาให้กำลังใจอีหล้าอยู่หน้าฮ้านในมื้อนี้ พ่อๆ แม่ๆ มาให้กำลังใจหล้าเต็มหน้าฮ้านเลยจ้า ขอบพระคุณพ่อๆ แม่ๆ ที่เอ็นดูเมตตาหล้าเด้อจ้า มื้อนี้หล้ามีความสุขคักจ้า ขอบพระคุณพ่อโจ แม่นด พ่อนนท์ แม่บี้ ย่าสุภาพ ลุงอำนาจ ขอบพระคุณพ่อๆ แม่ๆ FC พลังเงียบทุกคนเด้อจ้า อีหล้าฮักพ่อๆ แม่ๆ เด้อจ้า โอ้โห วัดแตกจริงๆ นั่นคือการโพสต์ของเพจสื่อดังอย่างข่าวลูกทุ่ง ตีข่าวประโคมข่าวเรื่องราวของหล้าน้อยอุ๋งอิ๋งมาโดยตลอด พี่น้องมิตรหมอแคนแฟนหมอลำผู้ใดได้ติดตามข่าวสารเรื่องราวทางเพจทางช่องของเพิ่นนี่ เฮาก็สิได้เห็นว่าถ้าผู้ใดบ่มีกระแสนิยม ถ้าผู้ใดบ่เป็นที่ชื่นชม ศิลปินผู้นั้นบ่ได้มาออกข่าวช่องเพิ่นง่ายๆ เด้ครับ ต้องมีผลงาน มีแฟนคลับ FC ให้การสนับสนุนอย่างต่อเนื่องอีหลี อย่างหล้าน้อยอุ๋งอิ๋งเช่นเดียวกันครับ มีมาลัยในทุกๆ วันที่ไปทำการแสดง นี่ถือว่าเป็นศิลปินต้นแบบ ศิลปินแม่แบบ ศิลปินแม่เหล็ก แห่งวงการหมอลำแห่งยุคปัจจุบัน เป็นที่ทราบกันดีครับ สำหรับหล้าน้อยอุ๋งอิ๋ง พ่อฮักแม่ฮัก แฟนคลับ FC มีมากมายหลากหลายคน มีบ้านฮักหลายหลัง ถือว่าเป็นศิลปินผู้หนึ่งผู้เดียว ในแวดวงการหมอลำที่มีบ้านฮักเกินกว่าสองหลัง ศิลปินหลายผู้หลายคนก็สิมีบ้านฮักหม่องเดียวหม่องหนึ่งแม่นบ่ครับ แต่หล้าน้อยอุ๋งอิ๋งบ่แม่นครับ มีหลากหลายบ้าน ที่ได้เข้ามาซัพพอร์ต ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยง ที่ได้เข้ามาให้การสนับสนุนด้วยความฮักความแพง ด้วยความจริงใจ ต่อหล้าน้อยอุ๋งอิ๋งอีหลี ถือว่าหล้าน้อยอุ๋งอิ๋งนี่เป็นศิลปินที่มีกระแสนิยมแรงไม่มีแผ่ว เรตติ้งไม่มีตก ผู้ใดว่ากระแสหล้าน้อยอุ๋งอิ๋งตก บ่แม่น หล้าน้อยอุ๋งอิ๋งมีแต่กระแสนิยมพุ่งไปเรื่อยๆ พี่น้องมิตรหมอแคนแฟนหมอลำก็ยังถามฮอดจอดถึง โดยเฉพาะผู้มีอายุผู้สูงวัยนี่ ต้องการอยากพบ ต้องการอยากพ้อ ต ต้องการอยากจับไม้จับมือลูบแขน เพื่อหยังครับ เพื่ออยากจะได้โตดีมีทีเด็ด บ่ว่าจะเป็นโชคลาภ บ่ว่าจะเป็นความสำเร็จต่างๆ หลายผู้หลายคนก็จับจ้องจับจอง อยากจะมาพบ อยากจะมาพ้อ อยากจะมาขอความสำเร็จจากหล้าน้อยอุ๋งอิ๋ง ด้วยความเมตตาของหล้าน้อยอุ๋งอิ๋งที่มีความฮัก มีความเมตตาต่อมิตรหมอแคนแฟนหมอลำทุกเพศทุกวัย เฮ็ดให้ผู้ใดผู้ใดก็ต้องการอยากเข้ามาพบ อยากเข้ามาสัมผัส อยากเข้ามาพ้อ นี่คือศิลปินต้นแบบแห่งยุคปัจจุบัน ถือว่าเป็นศิลปินที่ได้รับความนิยมชมชอบตั้งแต่ขึ้นเวทีสาวน้อยเพชรบ้านแพงมื้อแรกจนถึง ณ ปัจจุบันยังบ่ซ่างซา ยังบ่ขาดหาย นี่เป็นศิลปินที่สร้างตำนานให้กับวงการหมอลำ สร้างความครึกครื้น สร้าง รอยยิ้ม สร้างความสดใส สร้างพลังให้กับหลากหลายคณะได้มีแฮงสู้ โดยเฉพาะศิลปินรุ่นน้องๆ อายุน้อยๆ หลายผู้หลายคนเดินมาตามฝัน แล้วมีหล้าน้อยอุ๋งอิ๋งนี่เป็นไอดอล นี่แหละครับต้นแบบ นี่คือแบบฉบับที่ดี มีทุกๆอย่างในตนในโตคนหนึ่งคนเดียว จั่งว่าได้ว่าอุ๋งอิ๋งยืนหนึ่งในใจแฟนคลับ FC มิตรหมอแคนแฟนหมอลำ บ่ว่าจะเป็นสาวน้อยเพชรบ้านแพง บ่ว่าจะเป็นหล้าน้อยอุ๋งอิ๋งเอง แฟนคลับ FC มารุมมาตุ้มกัน ไปช่องใดก็ตามหล้าน้อยอุ๋งอิ๋งเคลื่อนไหว พี่น้องมิตรหมอแคนแฟนหมอลำเข้าไปเบิ่ง เข้าไปแยง เข้าไปคอมเมนต์สนับสนุนกันอย่างล้นหลาม บ่ว่าทางช่องพ่อแม่อุ๋งอิ๋งแฟนเพจ เป็นช่องส่วนโตเนาะ เป็นช่องเพจของพ่อแม่อุ๋งอิ๋ง บ่ว่าจะเป็นทางด้านช่องยูทูบพ่อแม่อุ๋งอิ๋งลำเพลินออฟฟิเชียล ให้แต่ออนแอร์ตอนไหนครับ ให้แต่ลงคลิปตอนใดนี่ พี่น้องมิตรหมอแคนแฟนหมอลำมารุมมาตุ้มเข้าไปเบิ่งเข้าไปแยง บ่ทันฮอดชั่วโมงก็เป็นพันเป็นหมื่น นั่นคือด้วยความฮัก นั่นคือด้วยความแพง อยากจะติดตามเบิ่งแยงหล้าน้อยอุ๋งอิ๋งอย่างแท้จริง มื้อแลงก็ส่งกำลังใจให้หล้าน้อยอุ๋งอิ๋งเด้อครับเด้อ เข้าห้องอัดเพลงซิงเกิลล่าสุด เป็นเพลงยายน้ำ โปรดติดตามครับ เชื่อว่าพี่น้องมิตรหมอแคนแฟนหมอลำนี่ต้องการสนับสนุนอย่างเต็มที่ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม